Hello everyone, আসসালামু আলাইকুম, welcome to my channel. আমি হামিদা। সো ভিউয়ার যখন সকল ভালা আছইন, আলহামদুলিল্লাহ আমি অনেক অনেক ভালা আছি। সো আজকে আপনার সাথে শর্ট একটা ভিডিও আমি শেয়ার করাম, প্লিজ সকলে আমার ভিডিওটা পুরা দেখবা। তো আমি আজকে আপনার সাথে দোয়া চাইরাম, আমার আব্বার লাগি সকলে দোয়া করবা প্লিজ। আমার আব্বা কালকে হার্ট অ্যাটাক করি সিলেট বর্তমানে একটা প্রাইভেট হসপিটালর মাঝে আছইন, তো ভর্তি অইছইন কালকে। সো প্লিজ সকলর কাছে আমি দোয়া চাইরাম, আমার ইউটিউব ফ্যামিলির, ফ্রেন্ড ফ্যামিলির সাথে কই দেশ বিদেশে প্রবাসো যারা যারা আছইন, আমারে অনেক সাপোর্ট করইন, আমার ভিডিও দেখইন, আমার ফ্যামিলি ব্লগ আমি সব সময় ছাড়ি, আমার এভরিডে রুটিন একটা ব্লগ আমি সকলর সাথে শেয়ার করি। সো সকলে অনেক সুন্দর কইরা সাপোর্ট করইন আমারে। সো প্লিজ, রমজান মাস একটা আইছে, সো সকলে আমার আব্বা আম্মার লাগি যুদিন দোয়া করইন, আমি অনেক খুশি অইমু। আপনারার এক একজনে দোয়া করলে আমার আব্বার লাগি ভালা অইবো, সুস্থ অইয়া অতি তাড়াতাড়ি দেশো বাড়িত আইতা পারইন সুস্থ অইয়া। সো প্লিজ সকলে আমার আব্বার লাগি দোয়া করবা যাতে হসপিটাল থাকি ভালা অইয়া আইতা। আর 2 বছর আগে তানর বাইপাস সার্জারি অইছিল, তো ভালা অইছইন, ঢাকাত গিয়া অপারেশন অইছিল, তো ভালা অইয়া ঘরো আইছইন। সো কালকে হঠাৎ করি, এর আগর দিন আমরা আমার আব্বার লগে আমরা তিন চাইর বইনে একলগে মিলে আমরা গ্রুপ কল করছি, সুন্দর সুস্থ আছলা। আর পরর দিন হঠাৎ সকালে কল আইছে যেন আমার আব্বা হার্ট অ্যাটাক করছইন। সো প্লিজ সকলর কাছে আমি দোয়া চাইরাম, রমজান মাস আইছে একটা, আপনারা সকলে যুদিন দোয়া করইন মেবি আমার আব্বা সুস্থ অইবা। সো কেউ কুনু মাইন্ড করবা না, আমার আব্বার লাগি বেশি বেশি দোয়া চাই আমি আপনারার কাছে, কই আমার ফ্যামিলি ফ্রেন্ডর সাথে আমি শেয়ার করি। তো ভিউয়ার যখন প্লিজ সকলে আপনারা দোয়া করবা আমার আব্বার লাগি, আমার আম্মার লাগি। আমার আম্মাও আসলে আব্বার লাগি একটু কিতা অইগেছইন যেনে সিলেট, আমার ভাই বইনাইন কেউ নাই দেশো। তো একলা একলা আমার আম্মা আমার ছোট ভাইর বউরে লইয়া দৌড়াদৌড়ি কররা, আর আমরার রিলেটিভ আছইন দুইজন, তারাও দৌড়াদৌড়ি কররা আমার আব্বার লাগি। আর বাংলাদেশো দেখইন যেন ভাই বইনাইন যুদি নিজর কেউ থাকইন না, জীবন মনটা আসলে ভালা লাগে না। এদিনও আমার আব্বার কিতা সুস্থ অইয়া বাড়িত আইন, সো সকলর কাছে আমি আবারও আমি একটা ভিডিও দিমু যেন আমার আব্বা সুস্থ অইছইন। সো প্লিজ সকলে আমার ভিডিওটা দেখবা, দোয়া করবা আমার আব্বা আম্মার লাগি। তো আজকে ভালা থাকুক্কা, সুস্থ থাকুক্কা, আসসালামু আলাইকুম।